어떻게 해요? X축 길이가 길어지잖아요. X축 길이가. 그러죠? 응. 좀 이해가 되시나요? 그리고 여기를 놓고 보면은 Y축 길이는 요거를 기점으로 듣고 Y축 길이는 X축 길이는 늘어나고 있고 Y축 길이는 줄어들고 있잖아요. 거상 문제 때문인 거 아니에요. 거상 문제. 여기 한번 보시죠. 거상 문제가 거상 문제가 어디서 나오냐면요. 70페이지 정도 되겠네요. 70페이지. 보시면, 70페이지를 보시면, 화면이 어떻게 될지 몰랐어요. 요쪽을 보셔야 되는데요. 화면이 잘 될려나 모르겠는데 파일이 깨지네요. 크게 보이니까. 지금 구측 거리, 뭐 10mm 개구했을 때 구측하는 거리, 그 다음에 옆에로 조금 파일을 돌려서 보시면 본인의 정삼각설에 의해서 개구회를 했을 때 나오는 치어 개구량, 요게 지금 다 다르게 하기 위해서 지금 교합기구 회전축을 내려버렸다는 거예요. 회전축을. 그때 열리는 게 다 다르다는 거예요. 열리는 게. 여기 보시면 높이하고 과두가 있는데요. 교합 평면에 따라서 완전히 바뀌어 버린다는 결론이 지금 이야기가 나오는 거예요. 언제 한번 이 책을 한번 보시면 되겠는데, 뭐 81페이지까지도 있는데요. 요 이야기가 나오는 거예요, 지금. 근데 여기서 문제점이 하나가 있어요. 왜 자꾸 내리느냐. 언제는 컨다이라고 그랬는데. 네. 그러죠? 그러면 여기서 더 내리면, 예를 들어서 뭐, 이제는 뭐 10도다. 응? 그럼 어떻게 되나요, 이제? 뭐 어떻게 돼요? 혼다리 10도다. 기존에는 발길 앵글이 이렇게 돼 있다 그러는데 결국에는 이 그림으로 이야기하면 뭐 좀 어떻게 좀 이상하네요.
콘다일이, 이 콘다일이 여기 있다는 말이에요. 여기 있다. 이전에는. 응? 여기 있다. 라고 했는데, 언제는 또 여기 있다. 또 언제는 여기 있다. 언제는 또 여기 있다. 언제는 또 여기 있다. 자꾸 내리는 거예요. 자꾸. 응? 요 파일 한번 보시죠. 요 파일 한번 보시면 지금 교합평면의 연장선에 콘다일이 있잖아요. 지금. 여기는 그죠? 예. 네. 그러잖아요. 응. 이상하잖아요, 말이. 응? 자, 그러면 보시면서 좀 나 이해가 안 간다 할 수 있으니까 다음 파일 한번 보시죠. 여기 좌측 그림을 보시게 되면 언제는 콘다일 이 이야기 했잖아요. 여기가 콘다일이라. 어? 응. 응. 보세요. 응? 보시면 언제는 지금 밝히는 걸 한참 이야기를 했잖아요. 예? 응. 그죠? 밝히는 거를 한참 이야기했잖아요. 밝히는 거를. 응, 몇 도다. 교합기마다 다 바뀌잖아요. 지금 밝히는 글이. 그러면 22도를 가지고 있는 밝히는 글을 가지고 있는 사람이, 예? 응. 만약에 예를 들어서 이런 사람이 이렇게 있어요. 응. 그러면 이 사람의 밝힐 앵글이 이렇게 돼 있는데, 예? 밝힐 앵글이 이렇게 돼 있는데, 예? 밝힐 앵글을 배우셨잖아요? 이렇게 돼 있는데, 이 사람이 22도짜리인데, 만약에, 어디 있나요? 여기 있었구나. 지금 파일을 가져오느라고요. 여기에서는 여기 규격기 많이 있었잖아요. 규격기가 여기 이렇게 많이 있었잖아요. 복사해서 가져와서 한번 보셔야 될 것이, 보시면 보시면 이거는 15도다. 이거는 24도다. 이거는 26도다.
근데 이 사람이 발키랭글이 각을 다 해가지고 정밀 분석해서 딱 했는데, 뭐, 20도예요. 그러면은, 이 귀합기에다 얹게 되면, 이 귀합기의 표준 시스템이니까, 뭐 26도에다가 올린다라고 하게 되게 되면 어떻게 돼요? 콘다일이 아니면 상단에다 올라가게 되잖아요. 이렇게 상단. 응? 그죠? 예. 네. 그러지 않나요? 만약에 이 사람이 지금 30도짜리 30도 밝히는 걸 가지고 있다. 근데 15도에다 얹으면 내려가 보는 거잖아요, 지금. 말이 이상하잖아요. 그죠? 그게 교합이라고 가르치는 거예요, 지금. 제가 이상한 게 아니라, 여러분들이 이상한 게 아니라, 교합기 공부를 해야 되는 거예요. 교합기 공부를. 그래야지 교합을 아는 거예요. 자, 그러면, 이 파일 하나 보시죠. Nice shooting, Tex.